రాహు సూర్యుడిని పట్టుకుంటే గ్రహణం అంటాం, అప్పుడు అంతా చీకటి. మనలోని భయం మన చూపును పట్టుకుంటే హిస్టరికల్ బ్లైండ్నెస్ అంటాం, అప్పుడు కూడా అంతా చీకటి. ఇది ఒక సైకలాజికల్ ప్రాబ్లం. దీన్ని మెడికల్ టర్మ్స్లో హిస్టరికల్ బ్లైండ్నెస్ అంటాం. భాను బ్లడ్ చూస్తే స్ట్రెస్ ఎక్కువై బ్లైండ్ అవుతుంది. ఎప్పుడు నువ్వు బ్లడ్ చూసి బ్లైండ్ అయినా ఈ పెన్ క్లిక్ చేస్తూ నంబర్స్ కౌంట్ చేయి, అప్పుడు నీ స్ట్రెస్ తగ్గి మళ్ళీ నువ్వు చూడగలవు. ఇట్స్ ఓకే నేను శేష్ని. నన్ను తాకే హాయే ప్రేమో ఏమో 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 చెప్పలేని మాయే ప్రేమో ఏమో ఏమో ఏమో. భాను గురించి ఏమైనా తెలిసిందా? భాను ఎక్కడా? స్ఫూర్తి తన అక్క భానుతో కలిసి అడవికి పిక్నిక్ వెళ్ళింది. ఈ కథలో విలన్ ఉన్నాడా?